ఇప్పుడు మాకు నెక్స్ట్ ఐటమ్ ఏం చేసి చూపిస్తున్నారు? పాల తాలికలు చూపిస్తున్నానమ్మా, చాలా బాగుంటుంది. కావాల్సిన ఐటమ్స్ చెప్పండి. చెప్తాను. ఫస్ట్ 1 కప్పు బియ్యం పిండి, రైస్ ఫ్లోర్ అంటారు కదా అదండి. 1 స్పూను మైదా పిండి. మైదా పిండి ఎందుకంటే తాలిక మనం నొక్కినప్పుడు ఇరగకుండా నీట్గా వస్తుంది. మైదా పిండి వేస్తాను, ఎక్కువ వేయకండి, సాగుతుంది. 1 స్పూన్ వేసుకోండి. ఇది బెల్లం. బియ్యం పిండి ఎంత వేసుకుంటే బెల్లం అంత వేసుకోవాలి. సగ్గు బియ్యం 1 టేబుల్ స్పూను, 1 గంట ముందు నానబెట్టి ఉంచుకోవాలి. నెక్స్ట్ అచ్చగా బెల్లం కాకుండా కొంచెం పంచదార వేస్తే కలర్ బాగుంటుంది, కొంచెం పంచదార. డ్రై ఫ్రూట్స్, నేతిలో ఫ్రై చేసుకున్న జీడిపప్పు, కిస్మిస్, ఇలాచీ పౌడర్, పాలు. 1 గ్లాస్ పాలు పోసాము, 1 గ్లాస్ నీళ్ళు, ఇప్పుడు ఇది స్టవ్ మీద పెట్టుకుని స్టవ్ వెలిగించుకుందాము. తయారు చేసే విధానం చూద్దాం. పాలు, సగ్గు బియ్యము కొంచెం 2 టేబుల్ స్పూన్స్, ఇవి 1 గంట ముందు నానబెట్టుకోవాలి. నెక్స్ట్ బియ్యం పిండి, ఇది జీడిపప్పు, కిస్మిస్ నేతిలో వేయించుకుని ఉంచుకోవాలి. ఇలాచీ పౌడరు, బెల్లము, ఇవి కావాల్సిన పదార్థాలు. 1 స్పూను మైదా పిండి. బియ్యం పిండిలో 1 స్పూన్ మైదా పిండి వేస్తే తాలిక ఇరగకుండా చక్కగా వస్తుంది, అందువల్ల 1 స్పూను మైదా పిండి. కావాల్సిన పదార్థాలు ఇవి. తయారు చేసే విధానం చూద్దాం. కొంచెం పంచదార ఎందుకంటే మనం తాలిక తిన్నప్పుడు చప్పగా లేకుండా తీయగా ఉంటుంది, అందుగురించి బెల్లమైన యాడ్ చేసుకోవచ్చు, మన ఇష్టం అది. ఇదైతే మనకి పంచదార తొందరగా కలుగుతుంది కదా, కొంచెం ఉప్పు వేసి ఇప్పుడు మనము ఈ మరిగిన ఈ పాలని దీంట్లో వేసి కలుపుకోవాలి. అప్పుడు మనకి తాలిక చక్క స్మూత్గా వస్తుంది. కొంచెం కాగాలి, కాగుతుంది. తీసుకుని మనం కొంచెం తీసుకుంటాము. దీంట్లో ఈ పిండిలో 1 స్పూను, 1 కప్పు మైదా, 1 కప్పు వరిపిండికి 1 స్పూను, 1 టేబుల్ స్పూను మైదా పిండి వేసేసి కొంచెం ఉప్పు, కొంచెం పంచదార వేసి వేడి పాలు, మరుగుతున్న పాలు వేసి దీంట్లో కలిపేసుకోవాలి. వాటర్ కలపాలి. ఇక నువ్వు కట్ చేసి అరిగాయండి. ఇప్పుడు సగ్గుబియ్యం, నానబెట్టుకున్న సగ్గుబియ్యం వేసుకున్నాము. సగ్గుబియ్యము బాగా పడుతుంది. స్టార్ట్ చేసుకున్నాము. పిండి ఇలా కలుపుకోవాలి. నెక్స్ట్ చక్రాలు ఇలా హోల్స్ ఉంటాయి, 3 హోల్స్. ఇంకా ఇలాంటి స్టార్స్ గా ఉన్న హోల్స్ అయినా పర్లేదు, లేదంటే అది లేదండి మా దగ్గర సీలింగ్ ఇలా సీలింగ్ స్టార్ అయినా పర్లేదు, ఏదైనా సరే మనం దీంట్లో పెట్టి ప్రాసెస్ చేయాలి.
నెక్స్ట్ ఈ పిండిని తీసుకుని మనము చక్రాల గిద్దల్లో ఇలా పెట్టుకోవాలి. పెట్టుకుని మనం ఇంకా ఇదిగో ఇప్పుడు అడుగుతాము చూడండి, వీటిని మనం తిప్పుతా సిమ్లో పెట్టుకుని నొక్కోవాలి. ఇలాగంటే బాల్ చక్రాలు కాకుండా ఇలా వదలాలి. ఇలాగైతే మనకి చిన్న చిన్న ముక్కలా ఎరగొట్టుకోవాలి. అంటే ఎమ్మటమ్మటే నొక్కకండి, కొంచెం గ్యాప్ ఇవ్వండి. అంటే మనం నొక్కి ఉడికినాక మళ్ళీ నొక్కితే అప్పుడు అంటుకోకుండా ఉంటుంది, లేదంటే మెత్తగా స్మాష్ అయిపోతుంది. అందుకని ఒక నిమిషం హైలో పెట్టి ఉడికొచ్చి ఉడికినాక మళ్ళీ సిమ్లో పెట్టి మళ్ళీ నొక్కాలి. Okay, good. ఇలా ఉడుకుతూ ఉండాలి. ఇప్పుడు నెక్స్ట్ మనము బెల్లాన్ని కరగబెట్టుకుని, అంటే ఏమైనా ఇసుక అది లేకుండా మొత్తం చూసుకోవాలి. ఇప్పుడు మనకి చక్కెర మళ్ళీ ఇవి ఎలా తిప్పుతూ ఉండాలి, ఎక్కువ తిప్పొద్దు, ఎందుకంటే ముక్కలైపోతుంది. ఇక చూడండి ఇలా ఉడుకుతూ ఉంటుంది, తాలిక ఉడకనివ్వండి దాన్ని. నెక్స్ట్ మనం బెల్లాన్ని పొయ్యి మీద పెట్టుకుందాము. ఇది మొత్తం కరగాలమ్మా, కరిగి నీళ్ళలాగా అయిపోయినాక అప్పుడు దీన్ని వడకట్టుకోవాలి. పాకంలాగంటే ఊరికే పాకం కాదు, ఊరికే జస్ట్ కరిగితే చాలు. ఎలా అంటే ఇలా నొక్కితే గట్టిగా అయింది చూడండి, ఉడికినట్టు ఉడికింది. మనం నెక్స్ట్ ఈ బెల్లం కరిగితే దాంట్లో వేసేసుకున్నాము. అప్పటికి ఈ పొయ్యి సిమ్లో ఉంచుకుందాం, ఉడుకుతూ ఉంటుంది. బెల్లాన్ని కరగబెట్టి డైరెక్ట్గా బెల్లం వేస్తే ఒకసారి ఇరిగిపోవచ్చు. అందుకని ఇలా కరగబెట్టేసుకుంటే మనకి శుభ్రంగా ప్రాబ్లం. ఇలాగా కరిగి వస్తాను. అవసరం కరగబెట్టుంది కాబట్టి మనం స్టవ్ ఆపేసుకోవచ్చు. ఇది కొంచెం లూజ్గా ఉంది అనుకోవచ్చు, ఆడినాక ఇది గట్టి పడుతుంది. అప్పుడు దీంట్లోకి మనం ఇలాచీ పౌడర్ వేసుకున్నాము. ఇప్పుడు దీన్ని ఆ గిన్నెలో డిష్ అవుట్ చేసుకున్నాము. తెలుపులుగా తీస్తాం మన దేంట్లో ఇలా పోసేద్దాం. చెప్పండి. రెడీ అయిపోయిందండి పాలతాలికలు. వేరే గిన్నెలో డిష్ అవుట్ చేసుకున్నాము. ఇది పలచగా ఉంది ఏంటి అనుకోవద్దు, కొంచెం ఆడినా గట్టి పడిపోద్ది. దీంట్లోకి మనం జీడిపప్పు, కిస్మిస్, నెయ్యి,
వేడి వేడి టేస్ట్ చూసి చెప్పమ్మా ఎలా ఉంది. ఇప్పుడు మన పాలకి రెడీ అయిపోయాయి, మనం టేస్ట్ చూసి చెప్పేద్దాం ఎలా ఉంది. ఇది ఇవాళ కన్నా వేడి కన్నా చల్లబడినా చాలా బాగుంది. ఫ్రిడ్జ్ లో పెట్టుకుని సాయంత్రం వస్తే ఎక్సలెంట్ గా ఉంటుంది. చాలా బాగుంది. రెడీ అయిపోయింది. టేస్ట్ చూసి ఎలా ఉంది చెప్పమ్మా. పర్ఫెక్ట్, సూపర్ అండి. థ్యాంక్ యూ. ఇలాంటిది మీరు ఇంట్లో ట్రై చేయండి, మీ పిల్లలకు కూడా చాలా నచ్చుతుంది. నాకైతే పర్ఫెక్ట్, చాలా నచ్చింది. ఈ బెల్లం కూడా వేసాం కాబట్టి ఐరన్ పిల్లలకు కూడా చాలా మంచిది. పాలు దీంట్లో అన్ని పిల్లలకి పెద్దవాళ్ళకైనా పోషకాలు, పాలు బెల్లం అన్ని మంచివే కదా మనకి. ఒకసారి ట్రై చేసి చూసి ఎలా ఉందో మీరు కామెంట్స్ చెప్పండి.